ఈ ఫెస్టివల్ కి సారీస్ ఎన్ని కొంటున్నారు, రెడీమేడ్ బ్లౌజెస్ కూడా అన్నే కొంటున్నారు మ్యాచింగ్ కి, అది కూడా ఏజ్ తో సంబంధం లేకుండా. మీకు అర్థమైంది కదా నేను ఎక్కడికి వచ్చాను. వన్ ఆఫ్ ద ఎక్స్క్లూజివ్ రెడీమేడ్ బ్లౌజెస్ షాప్ ఇన్ మణికొండ మగవా బ్లౌజ్. ఇక్కడ ప్లెయిన్ బ్లౌజెస్ నుంచి హెవీ వర్క్ మగ్గం వర్క్ బ్లౌజెస్ వరకు అన్ని ఉంటాయి. వీళ్ళ దగ్గర బాగా వైరల్ అయింది స్ట్రెచబుల్ బ్లౌజెస్. ఇప్పుడు దాంట్లో ఫుల్ హ్యాండ్స్, షార్ట్ హ్యాండ్స్, అప్పర్ నెక్, లోవర్ నెక్ చాలా మోడల్స్ వచ్చాయి. అలాగే ప్లస్ సైజ్ వాళ్ళకి కూడా సూపర్ కలెక్షన్ పట్టుకొచ్చారు. అండ్ ట్రెండీ కార్పొరేట్ స్టైల్ బ్లౌజెస్ అయితే ఎంత క్లాసీగా ఉన్నాయో. కలర్స్, డిజైన్స్ కూడా రెండు. మీరు ఏదైనా శారీ అలా పట్టుకొచ్చినా లేదా వీళ్ళ దగ్గర సెలెక్ట్ చేసుకున్నా అన్నిటికీ బ్లౌజెస్ సెట్ అయిపోతాయి. మోడల్ టు మోడల్ ఎన్ని కలర్స్ ఉన్నాయో చూస్తున్నారా? అసలే ఫెస్టివల్ టైం, ఊరెళ్ళే హడావిడిలో ఉంటారు. స్టిచ్చింగ్ ఈ హెడేక్ అంతా లేకుండా ఈ షాప్ కి వెళ్ళిపోయి మీరు రెడీమేడ్ బ్లౌజెస్ కొనేసుకోవచ్చు. ప్రతి మోడల్ కి సైజెస్ అండ్ కలర్స్ అవైలబుల్ గా ఉన్నాయి. ఫస్ట్ డీల్ కి మీరు ఇచ్చిన రెస్పాన్స్ కి చాలా చాలా థ్యాంక్ యూ. అసలు చుట్టుపక్కల ఉన్న వాళ్ళకి కూడా తెలియదంటే ఈ షాప్ ఇక్కడ ఉందని. అలాంటిది మన రీల్ పోస్ట్ చేశాక ఎంతో మంది వచ్చారంట. క్లియర్ అడ్రస్ మళ్ళీ ఒకసారి చెప్తున్నాను. అల్కాపురి టౌన్షిప్ HDFC బ్యాంక్ పైన ఫస్ట్ ఫ్లోర్ లో మగవా రెడీమేడ్ బ్లౌజెస్ అని లొకేట్ అయింది. అల్కాపురి టౌన్షిప్ మెయిన్ రోడ్ మీదనే. ఆన్లైన్ లో కూడా ఆర్డర్ చేసుకోవచ్చు. నెంబర్ స్క్రీన్ మీద ఇస్తున్నాను. డూ చెక్అవుట్. అండ్ ఫుల్ వీడియో ఆల్రెడీ అప్లోడ్ చేశాను, అది కూడా చూడండి.